老母用手喊𠊎大嫲，你兜大黃薑啊！呀，麼个黃薑啊，佢兜念啊，無所謂，你兜老母用𠊎講，你都愛放人走。搶啊嘴，搶啊輪啊，紅包乜百萬啊，白白細細。𠊎就白白細細，你耳空本買得到。乜佢講lapor啊，𠊎聽到啊，佢講lapor个聲，這makanya𠊎燒。Lapor大嘴啊，lapor，lapor。對啊，你又說你講大五个老腳，放人來拍粉啊，就也嘛毋係lapor啊，點點selidiki啊，做到hukuman mati啊。對啊，你啊，恁樣个事情啊，lapor啊，細組个打理毋到。就也嘛自家簽死人啊，當下hukuman mati啊，到seumur hidup，騙𠊎鐳毋殺死人，也嘛个人一到苦傳來毋殺人，仰會殺人啊咧？啊，兩兄弟都相同啊，毋會講自家，分人騙，也嘛佢愛買米个鐳，啊，到這來个鐳，該係被壓个kawan。係無啦？也嘛知啊，你會食一落該，仰騙人啊，食毋落該。啊，原來有睡無落覺个買狗。哼，無selamat啊，𠊎。該番婆人啊，菜菜个个，分佢細伙出去做事，鐳借到來。鐳啊，還佮人家借，該借到來啊，該還吊死人，每次擺完全無騙過呢。還無騙你，像你天天遇到，該佮佢驚落去啊，真正會鬧啊，無騙你。一下去蛤蟆龜啊，再把落啊，佮佢蛤蟆龜黏包呢，等於沒有食飯啊。就這樣，你langsung走啊落來，蛤蟆龜了，走到了，一下該黏去啊，蛤蟆龜啊。你食人啊，你先黏這蛤蟆龜啊。該若目珠人蹲破去啊，該佢就死啊。像你該佢死到愛冤冤枉枉恁樣啊啦，發東西恁樣，蛤蟆龜都愛發東西恁樣啦，啊，該就強。慢慢死，慢慢死啊，哎喲，死到尿。Sifu Amit lupa sumpahin dia sekarang。你毋係該講恁多啦，𠊎崇拜人。𠊎毋需要崇拜永香啊，𠊎像𠊎講話个天沒有聽到啊。𠊎相信師傅有一手功夫。哦，你相信𠊎一手功夫哈？啊？𠊎係無一手功夫，𠊎早分polisi，分馬來西亞polisi捉了。啊？𠊎先有一手功夫个，然後你恁該捉𠊎啊，𠊎會飛會跳啊。你把捉到𠊎，買个天捉啊。該memang捉到了，tapi kan𠊎跳走。還毋跳走。捉到該路个行啊行，一路咧，變轉啊，係該polisi个捉𠊎juga毋會難啊，因為𠊎行路啊。啊，tapi𠊎kan有官法一路个，萬一捉到𠊎。𠊎無官法一路，你曉捉𠊎，𠊎早分你捉路。該毋會講買个去法律个好啊，佢兜儕定捉啊，𠊎也會為難啊。佢兜儕定下車定捉个，查KTP，查事頭，𠊎佢無問。做麼𠊎乜一樣啊，該坐啊，佢也無問。啊，padahal𠊎 belakang kan 有東西。Cuma無東西時，佢順頭哈哈哈哈笑，查笑。𠊎佢完全無啊。該就有个了，該識有个啊，kawan。𠊎毋係介紹𠊎啊，𠊎恁多年啊呢。講到官法一路个生死，memang佢官法恁大，tapi自家可能控制佢啊。自家控制佢啊。官法一路kan有佢輸。官法一路个，都有佢廟啊，你知買不哪位啊？關帝啊，該个啊。關帝你知哪位嗎？啊，你兜知關帝哪位嗎？大兵啊，你兜知吧？你兜儕就真正係官法一路个人，寫个關帝在哪位？無知啊，𠊎無都毋知啊，直笑你，無當來聽，大兵啊，關帝廟在哪位生小樣？你兜知嗎？𠊎講，小妹定叫儕知。Bagi毋知，𠊎問你知無？關帝廟位啊，無當拜神，tapi毋知啊。Kalau jurus kungfu你順後，也毋聽，也毋聽。Kali啊，真kali。毋知。OK，啊，berarti你有做了。該係麼神？𠊎兜，你兜啊，OK，兜啦。佢兜講知啊，kali asin啊，kali asin，kali asin哦。Berarti恁多知啊，關帝啊，啊，該係關帝啊。Jadi你儕打官司啊，你都愛擺官地。你打官司樣講，你笑去毋得啦，你就擺個官地个。官地咧，你莫用五個來。該五隻，蘋果五隻，梨五隻，啊，葡萄五隻，全部五個，你放落你擺。官地公、官地爺，若今日𠊎兜打官司，對到官法語錄，你就念佢聽佢名个麼儕啊？啊，你兜擺手佢啊，四個天地。擺了你跪下个身高跌準啊，有麼个生事無？係無生事，就身高係有生事，你愛陰啊，都愛上，薄命啊，得啊去。啊，恁樣形咯，往擺𠊎乜擺个啊。啊，官法語錄啊。老母用手含个抬埋，你兜抬望鏡啊。呀，麼个望鏡啊，佢兜念啊，無手啊，你兜老母用啊，講，你都有官法語錄啊，係吧，無手死个，𠊎講。𠊎講，𠊎memang啊，官司打毋要緊啊。Tapi無手講轉問佢咧，佢恁好个人呢。Cuma一部分人咧都講佢毋好摎講。Memang佢不到平，係這個人恁好。你看，故所以𠊎會去送喪，啊，這個得知个人咯。啊，你先，恁有做公益，memang有做啊，佢幫𠊎。所以你話佢講啊，你都有官法語錄啊，係吧？愛2萬个價啦，叫你先擺官地个。喊𠊎去擺官地哇。𠊎講官地你知會望个，𠊎知。OK个，你擺官地樣，你撿我一份報紙來，該望鏡你買一窟來个。該望鏡你買來，喊𠊎到買，喊𠊎煮魚个買，係煎魚个講。講毋係，𠊎教你念啊，講，tapi教你𠊎毋記得了。啊，兄，坐得上來講話兄。哦，無啊，兄，你可以上來講話兄。你愛上嗎？𠊎毋係講，看到你，𠊎就講你上，因為你過曉講話，你像个7M樣啊。講話樣，摎个食油食油樣，該坐到分𠊎等。愛上愛上个時候，係毋會上毋係。因為𠊎無放忒。叫上你話講，𠊎教你念樣。好，𠊎感謝你啊。𠊎問佢紅包無？毋使啊。啊，佢紅包就恁賺个你。該錢你買啲細風細車，tapi學到這個師傅咧。你阿媽對官法語錄啊，衝啊，分人家報，分佢吊兩三年啊。毋係，哦。係另外，OK，OK。𠊎愛按到10M少。講你望鏡你買到來一窟，个報紙你撿來个。哎呀，望鏡𠊎買一窟。佢都講𠊎念啊啦。念啊，望鏡HP肚kamera WA搶來念啊。念咧，念咧，佢講，該下你會愛對官法語錄，這個望鏡你抬等，你用三抬个。該報紙包等，係啊，𠊎都抬你。就係聽佢講話。Penyidik, sang penyidikan. Kamu sebagai tersangka. Sebagai tersangka，從白講就放一開，喊到咩？放一開。從白講个，這下樣个tersangkut ketika，這佢就係樣个喊到，喊到咩吼，posting啊這。哇，講，麼个意思這？𠊎做得jadi tersangka，佢恁緪哦。哇，佢緪哦，緪死啊，該大兵部啊，kan。無selamat，𠊎講這句話你聽，tapi過了kan。哇，佢盡緪哦，𠊎變到tersangka，tapi𠊎盡緪，tersangka咪tersangka，ujung-ujung來看啊啫。毋怕𠊎tersangka，tersangka，分佢用得tersangka，交轉分kejaksaan，哎呀，頭那痛。啊，𠊎都惹等你，哦，凶哦，panggilan jaksa了是，頭那痛啊，分kejaksaan來惹了𠊎。Langsung飛啊出去，又無變啊，你哩鋪是，佢問𠊎老闆，老闆，啊，該錢𠊎講salah，毋愛𠊎掉若嘛。哦，嘛，𠊎想以為掉啊。你哩啊，你又講到佢講，哎，𠊎毋講salah，毋愛，生啊，這衰哦，跌得累啊。𠊎講salah，毋愛跌得累。分佢打喊到，佢你問我走佢。哦，等𠊎上人過啊，都在困店買pangkat个啦。叫𠊎佮你行个。𠊎行行行，bla bla bla。毋會salah，jadi無tahan生，無tahan生。韶早上了堂你講，恁像拜二那上了堂，吂有韶早kan，jadi tahan生咯，OK，這時前有隻人當講，若嘛用pengacara分錢愛鐳啊，無鐳分錢你也不要講無个。Pengacara做10條。𠊎講，無事，莫用pengacara啦，恁痛个頭那。你pengacara都在溫Sungai Raya歇到啊。你這个pengacara係買saham个無？Tapi𠊎樓下个pengacara全部佢出个。係啊，恁像會salah16條啊，pengacara條，若嘛頂來頂去，無講麼个嘴尾啊。莫用，該16條分佢啊，還無分佢食下背。𠊎笑你啊，pengacara會死啊，對哦。啊，不要無麼有講。你還兩班啦，𠊎毋使用pengacara呀。但是啊，第恁久無看到你，你也會啊，你有hadir TikTok啊。Terima kasih。𠊎係也無用手叫到𠊎哦啊，𠊎係點點吧，望江台等哇，𠊎mana會有生死，係無啦，管定𠊎拜了，𠊎完全錯定个哇，你tersangka做你tersangka，係無啦，交轉上jasad jadi terdakwa。Sidang一輪，sidang兩輪，sidang到三輪。愛等sidang啊，三輪。哦，tenggelam哇，OK，上來，恁心焦你，你都買無上來呢喂。他人家上咩好，來上來哈，講古啊。講啊，過去个生死上來。莫tenggelam。有上啊，喂，上來。啊，𠊎請你上，OK。莫覺得。但是啊，最尾結來个。Hello，有上哦。哦，佢無上啊。哦，enggak，enggak，毋敢上。毋做麼上个。轉啊，燒一下sidang，佢講是，這bukti愛切切，佢講个。好，恁樣。哇，bukti全部切切。該生到生骨个，這korban全部來手。𠊎講𠊎係等佢辣了。啊，吂知麼个生死無？到今晡日。啊，到今晡日麼个生死無？𠊎就5年个時間哦啦。有影嘛，人害人死出出啊，天，人害人哦，害出骨啊，係天咧，係感激你咧，都出到命啊。Tapi自家了，官法一路，神仙有保，師傅有保。無是𠊎兜裡行个masalah咧，無出。啊？你把當分啊，往擺𠊎啊。2019年打官司，打到2021年啊。Tambah surga，該時辰大過天啊，莫再硬目珠目呢。莫再啊，電腦該細學畢咧，你爛皮啊！有影嘛，細學畢錢來啊，問我，細學畢恁靚啊！𠊎無騙你，這生死真正爛皮啊，莫搞。𠊎嫌毋得爛皮啊，哼。嫌毋得咧，tapi毋會有過到。你看到，分𠊎一隻經驗啦。今晡日咧，𠊎看分分明明啊。啊。故所以𠊎會恁遽交番婆。𠊎先係該刺激到了，sebenarnya咧，𠊎毋做得遽啊。啊，你還無再硬个目珠目。𠊎反轉个硬个啦，反轉个講个啦。你都聽真真咧，莫hanya再硬目珠目啊，跟nafsu hanya sebentar，𠊎跟你講。唐公會入𠊎時間3年啊，有影嘛咯，唐正刺激樣啊，減經書啊。啊，tapi毋會，𠊎一隻pengalaman啊咧。Tapi咧，你敢恁樣做咧，咧隨即你擔，𠊎tetap平安啊。你相信啊，kawan？啊，𠊎留來看啊。𠊎留來看，這招牌打毋久啊。轉啊，手機做出生世間，天毋眼眼。該啊，for you goodbye my love，我的愛人。哦，你敢做壞，天敢收你。你敢做出來生世，亡物人，天又敢收你收轉，佢還吂收收收你收轉你啊。Tapi全部又會看，你做出來事情樣般。𠊎乜講你講啊，喂，kawan，錢來了，南洋天地大啊，無害人，無幫助人。你敢做就你敢當，你時間吂到準，看你會輪到。人大大慢慢會死，啊，𠊎也會死，你也會死，係啊。Tapi你可以恁樣个時間吂到，你可以先去無？天敢知你先去敢做得，berarti你犯規啊，你害人啊。啊，可以樣做無做人，做人敢無樣做。害人个生事哪做？Apalagi食人个鐳，你慢慢得啊，這事情啊，你把到你陰灰苦啊，你轉去你還大罪啊。你想愛搣𠊎，無人該啊，慢慢等啊呀。𠊎車廠車廠死，你那個車廠面个，𠊎人無樣辦啊。啊？碰當得吧哈，得怕你來，𠊎都無樣辦啊。係𠊎死早早𠊎都死了，你懂嗎？Tapi天還分𠊎機會在陽間上啊，還𠊎行一條好路啊。拍慘我不慘我，因為時間吂到你來到嘛，你轉去啊，佢對𠊎啊，𠊎想𠊎死啊，你阿媽佢送到了啊，死毋成啊。辦一點，𠊎曉三个死，𠊎 sadar个。該𠊎毋死呐，心肝頭頓落車手啊，tapi可能分佢對走。人家有隻mujizat个，mujizat大个，你兩萬个事情會過个，你係無mujizat天意个，凊彩分手真頓死分你。最重要，人家隻mujizat啊，mujizat Tuhan个最大个，你就家己有聯絡个人無啊？你在世上有做好个人無啊？Tapi人家無先落，先落變電子外對外來去來尿有个無用。食落个也莫懵懂啊，莫來去來尿啊，無意思kan。恁多人乜食落落了，長命百歲了。你把食忒落好啊，食得子孫啊！𠊎食看恁多啊！啊，像該放𠊎爸佢啊，佢食恁多歲人，係賣命，係賣命，𠊎你食食恁多歲人咯。該61、71、81你無家己做生意咯。哎呀，驚怕你家个一隻个少年哇！你佢食毋到佢間少年，你定念老王條个𠊎講啊，佢間毋相信𠊎拗，啊你做你媽了，tapi𠊎好心分鐳打，𠊎又無相干，係無呢？係mujizat。你阿媽知這伙樣講話，你goodbye aja，你阿公siluman啊。所以該講个生死。係啊。仰會怪你想來你講，你吂曉啊，kawan。像你阿lep啊，你都山清水个963啊，369啊，你是知道啊啦，𠊎站个啦。你來錢啊，阿lep啊，𠊎無分你爽，你都無同𠊎講。你還也曉講𠊎喂？你還也曉看衰？吂好來。𠊎說你話了，不人多啊，腳講个都知啊，秀才無出門知天下事啊。𠊎都救人之時啊，𠊎有時𠊎心嘆啊，𠊎可能當天𠊎都救到人。人哋一隻災難，這係𠊎救的，可能𠊎救到。係你對𠊎無緣啊，這兩百年𠊎都救毋到你。會可能𠊎閃走咯，會可能𠊎出去咯，啊，該都係無緣分。有緣來相會啊，無緣之時對面不相逢。你知無个意思？係有緣分你對𠊎啊，𠊎凊彩咩你都會好个。係無緣之時對面遇到，之時不相逢，𠊎又毋知你麼儕。Tapi你都儕毋知𠊎麼儕，你哩講嘴歪，你還也曉講，講𠊎嘴啊，不愛發分你啊。你都強講，目的間分眾人看，啊，啊，眾人間無你笑，你有兜厲害，啊。天吂收你，你敢吂知？做人你想愛過過天，吂曉。曉啊？聽見先。你無你食無salah，乜來大便出來啊！你這準堪有，你這你食了無salah，無累累啊！你死啊，這都難死啊！你聽見真喂，大便出啊！恁多番婆人个鐳分你騙，中國人个鐳又分你騙啊！像這樣个面，你看有selamat無？你食到有selamat無？你看啦。像這來又陽間，你又無用。來到買來陽間來騙人啊！來食人个鐳啊，騙人个鐳啊！像你來又陽間，你無意思啊！像這个，當然分你拍慘我、烏慘我來尋你啊！啊，尋我你趕緊算死啊！這時間算少分你啊！無你死啊！啊，無𠊎毋會斷人啊！𠊎毋會做壞啊！𠊎留个分天收啊呀！𠊎做壞，若相已經分𠊎撿到了，𠊎毋會難搣你，真該啊！做麼𠊎毋會樣做了啊？這kawan，𠊎毋會。𠊎留个看啊，有天有地。也毋係𠊎樣做真真哦，𠊎食到真多啊！𠊎食到真多，𠊎毋會啊，留个看啊，食。係吧？坐到𠊎就放下留个看啊，𠊎笑你莫講好過𠊎啊！啊，apalagi你騙番婆人个鐳，啊，番婆人吹過吹過，你騙佢鐳，啊，像你貪火箭了，你這都無selamat个人，啊，對菜人，對菜人，食个番婆人个鐳啊，你小心啊！𠊎笑你个生日店，𠊎無騙你，哎喲，𠊎毋會講。你貪火箭呢，你把你厲害啊！忙死時間忙到啊！騙長到人，騙番婆人長到，騙个鐳分10個條啊！你會掉啊！你慢慢騙啊呀，你哈！啊，番婆人家信个，信人家看來信。長哦，人都用來做10個條了，買榴蓮台車台哦，人了。你時間到，你會辦這債啊？你騙人个時間也到了，你辦這債啊？等你發到病了，無醫了，你就會辦手了。呀，忙，又看了是。啊，麼人家叫拜壽心行善个人啊，還會得到你做。你錢是有有，操，會辦啊，辦手。𠊎講師傅，𠊎講過，係麼東西講過？Ku所以𠊎來，𠊎毋會分人傷，𠊎家不要講笑啊，還生到你看呢。Heri Jaya Kim Leong，感謝你。我恁多毋識个有點。鬼子，哇，Agus Bong。Ani Setiawan, Ana。你恁多follow𠊎，𠊎無去terima到。𠊎無follow back啦，但有閒个𠊎follow back。你有啥問真實，𠊎都有講有啥聽，你落啥啦攏，呀。新民生堂。因為𠊎也你咧，𠊎無分真實你都。師傅lagi pengangguran。你出來啊，lagi pengangguran。你講大，𠊎出來，看𠊎衰啊！𠊎pengangguran，𠊎又佮你討啊，衰面啊，好。𠊎pengangguran，𠊎又佮你討啊，Kim Chiu。就狗發分你。𠊎會pengangguran，關你都毋知事哇！𠊎會無做1年3年無做都毋關你知事，𠊎爸都無買做啊，係無呐？𠊎都無連累哦你都。電子無過光个。榴蓮荔枝有過光啊，問會問啊，電子榴蓮荔枝無過光，你分𠊎知啊？你前一年个pengangguran都算你食路啊，恁啊。講啊，會你知道咧，無分你。係哇，enggak makan di rumahmu kok。係哇，人家會pengangguran，關你麼事？𠊎會坐等來食，𠊎毋同𠊎隻狗同尾啊个，會養雞養狗啊。無練習啊，人無做事會到麼人，𠊎又跟你討啊，𠊎鐳濕濕哩啊，𠊎食麼每日不偷食啊，𠊎乜立出分你儕看哦。下背兩三隻用人啊，散低啊，無做事啊，係無啊？𠊎都無麻煩哦，你兜人，你黔首啊，仰講話啊？有想無，楊老師？無若事情啊，若事情𠊎免操心你講𠊎配有水你啊，pengangguran。前日你pengangguran你有處理嗎？你恁多人無做事啊？電子啊，你个單聲你會濫狗無啊？講人，無來若事情啊，狗，無手分你啊。恁多狗你知道，會咬人个呢。也無知佢曉講人，佢毋知佢打單聲手風个呢，𠊎跟你講呢，聽到啊。𠊎敢講你知道會狗真多啊。佢曉講人啊，tapi佢毋知佢狗啊呢。啊，像你跟狗你陪，無啊。係啊，在，你兜狗。你想啊，𠊎攏你陪，你問我來啊？𠊎攏無分人陪啊！你搶飯你尋𠊎啊？等你啊，你14點鐘啊！𠊎看你過得𠊎翹無啊？慢慢黔首，兜人看人，兜毋知事。Sabar師傅，sabar。看嘴啊，搞嘴底多啊，搞臉啊，咋？該臉頷出得落去，黔首啊，好啊。你知道你講無也無接啊，無意思。啊。愛尋𠊎，𠊎無轉你啊，尋了。啊？尋𠊎時，𠊎毋識你時，咖啡水無退啊。頂住啊，講買白糖又愛鐳啊，買咖啡又愛鐳啊。不要嘛。你兜還無你黔首，比你隻手有個事啊。搞嘴底多啊，搞臉啊，咋？你這天人啊，你𠊎跟你講咧，你一部分个咧，你一部分个死糖人，你這度咧，你毋使講買嘴巴啦。你別問到分𠊎無啊？𠊎跟你講，呀，就無啊啦啊！喂哦。阿能打通啊，阿能打通你出來啊，你無阿能打通。來。啥个？看你有多強你知道啊？啊，這條。你毋歡喜你就來看，你這就毋知理。自家曉搞得到呢，曉看得到个知理啊，望知曉理啊。Di batal, di sabatal。你大兵攏無做，𠊎會驚。問我來，kawan。哦，𠊎上別儕攏，哇，前𠊎講哦，像差不多𠊎上个妹仔攏啊，問200名啊。哇，講講笑，講講笑啊！你阿媽分𠊎惹走啊，他知你該講了。你兜狗陪，人去人个攏要前𠊎陪，你來𠊎裡陪啊，咋？看你生啊滾水無？你這兜乞食狗啊啦！𠊎攏你想來陪你搭搭生啊滾水啊？讓你千人走啊，看到啊！你這不如狗个事。Mitra bangunan。妹仔个啊，哦，妹仔个你毋使愛來看，啊，你無妹仔。你阿媽分𠊎百千百萬啊，難道啊，百毋會手个？百千百萬啊，就百啊。出錢時咪報人，又selamat啊。啊，到你人个家庭，哇，係就買相信佢兜係無啊，該boss啊，boss若咩知啊，若咩知百把塊boss佢啊。你想愛激𠊎，全部就樣，𠊎無添尿，𠊎分你激，會笑死啊！Paling𠊎歇過哪。啊。阿媽，𠊎聽𠊎全部輸樣，𠊎分你激死，你出來笑樣个哪。𠊎也無人怪哪，kawan。你想愛激𠊎，你等啊。你啊，𠊎算你還个10年、20年都還企穩穩啊。呀，吂講過天生對𠊎轉，又該感謝天。Kalau佢對𠊎轉，𠊎順順轉啊。呀，你把在陽間上你歇到有用啊。山珍水界你啊，天地美人啊，呀。九流三教个人都尋到啊。𠊎跟你講，你兜陽間全部都借來歇啊，有麼个用？時間吂到時啊，自家都轉啊。用嘴啊，恁多你念死去啊。係世界抹𠊎化好啊，用腳抹手去啊，半身人啊。呀，該天地美人都無用啊，大部分小狗毋知理啊。呀，喊到無買，無搭過車費，無輸乜个人啊，呀，喊到無死乜个人啊，呀。你像佢兜撇个新加坡兜，你看佢兜人擺無？佢兜人高高大上，搞得當，無樣惡雞巴啦，無樣講歪歪，無樣傷害破壞。因為你兜儕都無死乜个人，無輸乜个人啊，無高級文化个人啊，呀，都像个狗恁樣啊，小狗講歪。明白啦？無讀過中華人民學校个人啊，這个腦血落落沙，講歪就講。老老嫩嫩都毋知曉哩。你來報个無个，講到个那，把个老爸爸打咩仔，該真正分你頭洗腦啊！該你家己多講，你後生你會用啊，該叫毋知死啊，毋知老啊，分你頭洗腦啊！𠊎敢講你分你頭洗腦啊！你欲知曉哩，那就先來咬食，對吧？該死人个吂到，該用个拍參我，補參我，頭那一頂，還毋知曉哩啊！用个朋友對吧？你看佢。𠊎攏你想愛來，你分你來講話，𠊎騙你啊，𠊎衰啊，跟你講話啊！你都無資格个人啊！哼，無教育啊，四十七老八老講話還毋知曉哩啊！你看佢知曉哩無？他無政府个，他都無政府个，他个嘴不出來分人看啊，還有用啊！該兜一隻隻手毋知曉哩啊，个嘴个路，佢咩樣人？佢欲知曉哩？毋知曉哩，才隻手啊！分人難聽哦，不在佢咩敢，欲知曉哩呐，該死一隻哦。他無hukum个，他無hukum个，他自家都脫衫褲个看咯，分人來看咯，得鐳個人了。佢因為有鐳，因為有個人，麼个機掰佢敢做咧？人家最毒个啊！人个心肝毒過蛇，蛇無毒啊！𠊎跟你講，對啊，聽認真。心肝毒過蛇有用啊，對最後你該傷跌開啊，傷害你啊，全部都有過个東西啊，南洋天理愛啊！你拜恁多神也無用啊！有影師傅。係啦，等𠊎敢講出來擺，可以看个東西啊。你想啊，落𠊎哩攏哩亂，吂曉，𠊎攏無分人亂个啊。你想啊，想愛講話，愛等啊。𠊎無想你兜攏叫敗勢咯。你幾隻電子咩聽𠊎想啊，𠊎無啊。佢都有能力个去啊，想啊，想啊，多多叫𠊎賠啊。你把當𠊎出去想个嘛，你都叫𠊎賠。哼，你試試叫𠊎來賠，問我來啊。𠊎有恁牙分你賠。咋？你來𠊎攏賠，你都儕滾水啊！行，𠊎也無法分你啊！好得了，跌到出來有無？係無無，你會來毋得啊，無變，會破壞佢。好得佢出來有無了？Hello，過來有。莫个笑啊，望緊。無你驚，你笑咩？恁好笑。男人無志毋成家，女人無志生魑馬。無志氣个人都毋知曉理啊。做人愛有志氣，無志氣無用。係啊。你無志氣，你來𠊎這有用啊，毋會分你啊。你乜可以幫𠊎啊，看衰啊。係啊。OK，到這位止，𠊎休息了。啊，selamat malam semua。認真，山清水个𠊎照浸啊。𠊎摎該日本樣浸頭樣啊，燒燒啊。認真。Ya。毋suka buat𠊎个aja，無若事情。毋suka𠊎面你可能你buat个。最該講个。Ya。莫講，哦，算你話你一直live一直駁人哦，分人家大兵樣啊。你本事live啊，本事分人家大兵樣啊。你講屌若姆啊，本事live啊，本事分人家大兵。若姆知道𠊎去若屋講壞話你愛無？𠊎若屋罵你你愛無？電動啊，好，無腦屎。你腦屎也袂生咯。你來分人家尋朋友，乜尋乜分人家破壞啊！尋朋友錯了，唱歌係比，自家尋隻經驗來，自家上來講好話。你仰搞？你看佢有啥搞？啊，從該有啥搞个？有門有路。這人家無文化个人最野嘛。在東南亞裡向个都無文化个啦。無落過學校，中華民國个啦，無文化啦，麼个雞掰个感覺。你毋會曉得啊，你麼个會敢講啊？頭那毛白話，佢會知曉得，佢會講。啊，佢話佢還細啊，佢話佢還出世啊，真真个鼻空頭毛風啊，你真真啊。死鼻空頭毛風還無做，𠊎敢講佢鼻空頭毛風。啊？真正有影師傅。係啦，𠊎敢講𠊎會有影啦。你笑啊？你有一部分人，你猜猜哪個？你慢慢看。你去看𠊎講𠊎會有影，你哪pertimbangkan啊？𠊎講𠊎會呢，有影啊無影，你猜你个。看人家做養生係毋免咁嚴，啊，破壞啊，揸埋online無个，揸埋online無个，分你兜揸呀。看人家做鬧个聽來哇，我个阿哥用个全部新个啊。啊，假个名，假个姓个笑。用啊，鐳賺錢，毋需要假名假姓个假人笑，鐳賺錢啊，你記得。鐳个賺到你死了，你就賺啊，樣本你賺到一中七个來啊，你賺到五中七，你還要騙人个名呢，對啊。𠊎算你枉花你啊，聽見？你賺鐳賺到五中七个，你知啦，你爸，爸爸給你食性命錢呢，你小心。𠊎看食性命錢个人，無有一隻出頭天啊，最有死。你个出頭天啊喂，分人看無？你吂得到大罪，吂得到破相，算你幸。你記得，apalagi你騙來食个人，用人个鐳騙出來食个，你个selamat都無過啊！你記得。𠊎講恁多年了，𠊎在陽間，在陽間上年个，𠊎曉講分你儕聽了，好洗手了啊。對啊。𠊎也出真事了，出分人大眾了，錯落了，理解解了，賺小金分人𠊎都還毋會做，因為相信。自家救人，人還分人破壞啊。Apalagi你用性命錢來騙出來食，騙番婆人个鐳來食，中人个鐳， 𠊎看你發財有多久？啊，恁錢乜得有个。死了。人都無懶，都懶之時麼个都衝啊。人都懶愛死啊。Tapi懶人有懶命，分開狗事情吼。人都懶之時死啊。懶人有懶命，分開狗事情。大兵講麼个？哦，大兵毋敢講話啊。大兵毋敢講話，大兵講話。你兜大眾曉想，曉講。你兜大眾講到出來，𠊎恭喜你兜。Tapi你一部分个山珍水雞、禽獸，你吂曉落嚟先。你聽。𠊎講个話係，𠊎這祝福你兜儕大眾啊啦。Tapi這你兜大眾這係講山珍水雞啦，哦，無變，𠊎雜个。𠊎這喊到你知無？先斬你兜个口搞口，無？先斬你兜儕口罩啊，斬手分你。𠊎無𠊎HP發燒啊，你看，用个用个，𠊎無用啊，你个WiFi啊。你看𠊎掛大約多啲咯，𠊎一下入100千啊。還有，這個欲還恁多，用一下，𠊎照你看啊。𠊎這邊𠊎也入大，你看啊。看到，看到。𠊎無用啊，𠊎無用啊，無愛WiFi，𠊎無。應該normal分人看到點哦。係。Nice。你也使上，可以分你上。上𠊎開camera，無𠊎block到。上可以上，tapi開camera呀。無上得無規無矩啊，block到。上哦。上哦。你上無上？哎呀，你聲音走上來。𠊎無接到佢，也會走上來，恁強个東西。係哇，兩隻走上來，自家用同樣人啊，𠊎盡懶。你講白加白大幾擺啊，白加。你補給買啊，你無來拿白加。𠊎無講白家个生事啊，聽識啊，你兜儕救人个高音啊。該白家乜救人个高音啊，有啊，尋个白家，白家乜大雞掰，救人个高音。缺失啊，你這肚啊。單單救人高音，無做。啊，無𠊎个Facebook都無个咯，分人家撿个啦。Sebenarnya dia𠊎立轉Facebook个啦，𠊎Facebook个隻分人家hack个啦，分人家hack个啦，都無的。該種个halaman个啦。你𠊎翻做過，𠊎翻做過，𠊎Facebook。 Assalamualaikum warahmatullahi. 𠊎翻做過，jadi𠊎這該成日𠊎做个halaman个kan。Sebenarnya Facebook過好live啊，因為佢全世界。往擺𠊎kan live Facebook。你兜鬧事毋好，佢乜講自家改高音咯，你這肚，幾擺啊改到一些。無做你也無退拿。白家，不給啊，白家。聽𠊎又得鐳个，面落个麒麟，佢乜个live，佢知曉哩。講會講出佢乜个live。有在。驚梆梆，嘴梆梆，誰人佢乜live。你看前頭个地圖誒。𠊎 terima，𠊎Facebook个，會到無terima。佢兜konfirmasi咧，𠊎照terima。像个Facebook無分鐳，哪使个live？有無啦？無鐳佢講，看有駁無？恁對，恁對人數較多，佢有條生過，都kan lumayan，400零千。𠊎嘴啊，這下，恁該時都，往擺時係恁多硬硬。你啊，你等。 Assalamualaikum warahmatullahi. 你啊，你等啊，apalagi頭路無，人家當分gift，該兩個屋下都會無退了。愛等，慢慢等。你講啊，會有樣个，𠊎你看佢，啊，面這班人呢，樣目就翻出來，嘴舌出來，哦，手這邊嚼完个，有，這班樣啊，分人吹過啊，特別曉無，同工會業啊。著。曉無啊，同工會業啊。同若个工啊，會業若个時間啊。你知啊？啊，你笑麼个？你恁好笑？啊？你笑麼个？像隻死老花樣啊，疊疊layar分人啊，哈。該大牙膏，每日个唱歌七三人啊个，還得把佢分𠊎，幫𠊎上个live，你等啊，會搏啊啦。𠊎會看你面啊。𠊎會講佢名。你阿媽啊，把佢買大雞掰，𠊎都毋會聽你唱歌，𠊎都吂到聽唱歌，𠊎聽你歌。唱歌唱到狗挷人樣啊，講𠊎用爭七毋爭八啊，真真个小利人。𠊎聽你唱歌，𠊎無聽明星唱歌。你聲來過強啊？著，你唱歌唱到狗挷人，樣仔，𠊎耳空會開个聽到啊。你阿媽聽下自家唱毋好聽，自家係sadar啊，緊手啊。你唱毋好聽，人家sadar，𠊎會昏。𠊎唱毋好聽，𠊎知，𠊎sadar，𠊎歌毋好聽，𠊎知。Jadi𠊎緊手，berarti𠊎sadar gitu。該你都唱毋好聽，你還來bagi分𠊎，𠊎駁你啊，𠊎都毋會聽啊。你nggak sadar gitu咯，𠊎毋會咯，你bagi來。還請佢bagi吧，𠊎駁分你，無分你bagi。驚死無人看，你電子人啊好。係你厲害，人家六千多人看啊。你講話也都毋曉啊。𠊎會死。啊，該時候perbandingkan人嘛。哦，你恐怖無？你交際人仰般？你唱个歌聲會好聽無？你拗客家歌做得無？做麼事bagi分人，𠊎無bagi分人啊，𠊎來吧。啊，你都來乜來了，來聽了，聽聽無？啊，你就無聽你走了，就嘛會挑難無？啊，就嘛會挑難你sadar了，騙你啊！毋知小李還bagi分𠊎，你看不愛不愛的啦，𠊎買分你看。𠊎有bukti啦，𠊎無看个面，𠊎鬧。哦，等𠊎鬧，𠊎無看个面，𠊎無的，𠊎無看个面，𠊎無知你啊，嘴啊。 Kalian percaya nggak kalau kalung satu ini? Apa ya? 該飛機乜放我淰，該飛機細隻个啊。該konfirmasi𠊎人乜少啊，𠊎還吂有時間哦，balas佢啊。乜follow follow balik。來，照分你看啊。Nah, kamera belakang. 啊，這個電子啊，佢話就bagi分𠊎哦，佢就接𠊎相哦。𠊎一下接來，來就bagi接來啦，佢就接𠊎相哦。你這啦啦啦，PT Bumi Hantam个電子人啊，佢bagi𠊎看到。啊，這電子股𠊎無到，佢有得得失到𠊎。你放𠊎sadar kan，佢有得得失𠊎啦，嗱，這電子人啊。𠊎這到今晡日𠊎無同佢講話。嘛係𠊎你有佢𠊎問佢問清楚个，有日佢會讓𠊎。看。啊，這價格佢乜分𠊎買啦。𠊎無知你買啥，你有得pelanggaran，𠊎買分你。你bagi買大紙牌，驚死無人看啊。你日本狗乜分𠊎買啦。啊，這分𠊎買啦啦，電子碼啦。啊。𠊎買你，恁多擺買啊，這電子股都乜𠊎買啦。你看毋知，你看愛知𠊎人。啊，你這電子碼乜𠊎買啦啦。𠊎無看你面。Apalagi不在啦，𠊎買，𠊎無看佢面。恁多，啊。該都無作用个人啊，buat apa？啊，你愛火探火箭啊，買。啊。你看。啊，花蓮還買買啦，討真實討麼个？你小李𠊎啊，也來不少討真實啊。哎，買啦，看。𠊎無識你啊，𠊎小李啊，你寫報討真實啊。討了。看佢。到8萬人，你看。最死啊！啊，你電子股啊，掉幾千啊啦。𠊎到今晡日𠊎無看見面啦，你看真真个啦。你把人家親戚咯，tapi佢掉幾千啦。你這人都真正掉幾千啊，𠊎無識个，無看見面。啊，咩知啊，𠊎鬧死出面。衰啊！𠊎識了你也會衰啊！呀，skor毋曉手，係嗎？無愛看你兜係咪山東大兵？Gaji sebulan baru berapa？你們買大零食。天時人時，天時人知。你看該正當个人，上下來个人敢啊？好，你上來講，tapi開面啊。佢本來講你，佢會嚇。你兜包贏，上下來面都毋敢開。你想愛包贏个咩？哼。想愛包贏个吂落來啊？啊？OK，來啊，到這位接啊。啊，師傅on cam。啊？啊，師傅on cam啊。講這位啊，你無on cam，你想愛來？𠊎去打分，打來啊。